আইজকে ভাইয়ে নৌকা রে, গরিব দুঃখীর মাঝে রে, আইজন ভাইয়ে নৌকা রে। আমি শেখ হাসিনা ভক্ত, আনোয়ার ভাইর পাগল অইয়া আমি নৌকা মাথাত লইয়া সিলেট শহরো ঘুরাইতেছি। আনোয়ার ভাইর পক্ষে আমি ভোট চাইতেছি। কে এই নৌকা পাগল রুবেল, আমরা তার কাছ থেকে জানছি কেন উনি মাথায় নৌকার মার্কা নিয়ে, কাঠের এই নৌকা নিয়ে রাস্তায় হাঁটেন, কেন উনি বাঁশি বাজান। আসলে আপনার নাম কিতা? আমার নাম রুবেল আহমদ, নৌকা প্রেমিক রুবেল আহমদ। নৌকা প্রেমিক রুবেল আহমদ, বাড়ি কোন জায়গা? বাড়ি অইলো কুলাউড়া। না করইন? আনোয়ার ভাইর লাগি প্রচারণা করিয়ার। মাথাত ই নৌকা কিতা কিতা দি বানাইছইন? এটা লাকড়ির নৌকা। কাঠের নৌকা? জি অয়। কে বানাইছে? এটা বানাইছে চেয়ারম্যানে বাটেরার। বাটেরার চেয়ারম্যানে বানাইছে। সৈয়দ এ কে এম নজরুল ইসলাম, আনোয়ার ভাইরে তাইন দিয়া দিছে। সকাল থেকে কয়টা পর্যন্ত বা কয় ঘন্টা নৌকা ইলা মাথায় নিয়া ইলা প্রচার এই করেন? মাথার অনে সকাল 8টা তনে আরম্ভ করছি, এখন পর্যন্ত আছে মাথাত। রাইত 12টা পর্যন্ত, রাইত 2টা পর্যন্ত থাকবে মাথাত। কয় ঘন্টা রাখতা পারবা ইলা? ইলা 4 ঘন্টার মতো রাখতাম পারি। আজকু আমরার দর্শক অকলরে কিতা কইবায় নৌকা সম্পর্কে, এমনকি নৌকাত ভোট দেওয়া সম্পর্কে? জি অয়। কউক্কা। আসসালামু আলাইকুম, সিলেটবাসী, সিলেট সিটি কর্পোরেশনের মেয়র পদপ্রার্থী আনোয়ার জামান চৌধুরীর নির্বাচনী প্রচারণায় আমি রুবেল আহমদ, নৌকাপ্রেমিক রুবেল আহমদ। আমার বাড়ি অইছে কুলাউড়া থানা বাটেরা, বাটেরা বাড়ি অইছে। আমার নাম অইছে রুবেল আহমদ, নৌকাপ্রেমিক রুবেল আহমদ। আমি শেখ হাসিনা ভক্ত, আনোয়ার ভাইর পাগল অইয়া আমি নৌকা মাথাত লইয়া সিলেট শহরো ঘুরাইতেছি। আনোয়ার ভাইর পক্ষে আমি ভোট চাইতেছি। আজকে কতটুকু জায়গা হাঁটিয়া মারছেন? আমি হাঁটিয়া অখন চণ্ডীপুল তনে হাঁটিয়া আইয়ার। 30 নম্বর ওয়ার্ড মারছি, 29 নম্বর ওয়ার্ড মারছি, অখন আইছি উসমানী মেডিকেল প্রোগ্রামো। কয় কেজি ওজন এই নৌকাটা? নৌকা না অইলে 10 কেজির মতন ওজন অইব। 10 কেজি মতন ওজন এটা? জি। তো আসলে আনোয়ারুজ্জামান চৌধুরীর একটা গুণ আপনার কাছে যদি জানি, একটা গুণর কথা কইবা নি, তার কোন গুণর কারণে ভোটাররা ভোট দিতা? গুণর কারণ অইছে তাইন অইলা মানুষ খুব ভালা মানুষ। তাইন শেখ হাসিনার কর্মী, কিন্তু শেখ হাসিনার আপনজন। তাইন সিলেট সিটি, তাইন উন্নত একটা সুন্দর একটা সিলেট সিটি গড়তা চাইরা। আমি একটা গান গাইমু। গাইলা। চন্দ্র সূর্য বান্ধা আছে নাওয়েরি গোলে, ঝিলমিল ঝিলমিল করে রে শেখ হাসিনার নৌকায়, ঝিলমিল ঝিলমিল করে রে আনোয়ার ভাইর নৌকায়। রঙে রঙের কত নৌকা ভবের তলায় যায়, রঙে রঙের শাড়ি পাইয়া বাটি আল্লাহর ভাই, ঝিলমিল ঝিলমিল করে রে আনোয়ার ভাইর নৌকায়। সকলে মিলিয়া ভোটটা দিতে 21 তারিখ নৌকায়, সকলে মিলিয়া ভোটটা দিতে 21 তারিখ নৌকায়। আনোয়ার ভাইয়ে পাশ করিলে সন্ত্রাস মুক্ত অইব। ঝিলমিল ঝিলমিল করে রে আনোয়ার ভাইর নৌকা। দর্শক, আপনারা দেখছিলেন নৌকাপ্রেমিক রুবেলকে, যিনি 10 কেজি ওজনের কাঠের নৌকা মাথায় নিয়ে সকাল থেকে দিনভর মাথায় নিয়ে ঘুরেন গলির আনাচে কানাচে সিলেটের বিভিন্ন জায়গায়। সেই নৌকাপ্রেমী রুবেল গান গাইলেন, ওনার জন্য ভোট চাইলেন। সাথে আছেন, সাথেই থাকুন। প্রাইম সিলেট ফেসবুক, ইউটিউবে সবসময় পাচ্ছেন। আসসালামু আলাইকুম।